아, 달콤해 안녕 꿀을 먹느라고 정신이 없구나? 꿀을 먹느라고 정신이 없구나? 어? 아, 하얀 나비구나. 안녕 아, 지저분해. 나비가 왜 그러니? 아니, 꿀을 먹다 보면 그럴 수도 있지. 그래도 내가 너보다 더 예뻐 뭐라고? 그럼 누가 더 예쁜가 내기할까? 좋아 우리 저기 있는 토끼들한테 누가 더 예쁜지 물어보자 좋아 좋아 우와, 아름답다 우와, 멋진데? 인사 Sora sharp 수빗 팔랑팔랑팔랑팔랑 노랑나비 내가 내가 더 예쁠까 그래 그래 노로록 내려앉으니 예쁜 리본 되네 살랑살랑살랑살랑 호랑나비 내가 내가 더 예쁠까 그래 그래 노로록 내려앉으니 멋진 넥타이 되네 감사합니다 아 랄랄랄라 예쁜 꽃 안녕 공디, 안녕? 해님, 안녕? 친구들도, 안녕? 해님, 안녕? 공디, 안녕? 친구들, 안녕? 안녕, 안녕? 친구야, 안녕? 안녕, 안녕? 공디도, 안녕? 안녕, 안녕? 즐겁게, 안녕? 안녕 랄랄랄랄라 랄랄랄랄라 랄랄랄랄랄라 랄랄랄랄랄라 랄디야, 뭐가 그렇게 좋아? 아, 이것 봐 맛있는 과일을 먹을 거거든 랄란 아? 까람아, 왜 울어? 나도 배가 고픈데 아하 까람이도 바나나가 먹고 싶었구나 응! 근데 나무가 다 먹었어! 미안해 내가 배가 너무 고파서 혼자 먹었어 괜찮아 우리 이 과일을 함께 먹자 우와! 사과랑 귤이다 나눠 먹자 까람이는 뭐 먹고 싶어? 사과 먹을래! 까람이는 사과 그럼 까람이는 사과, 따무는 귤 이렇게 나눠 먹자 좋아 좋아 고마워 좋아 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 좋아